హలో ఫ్రెండ్స్, మనం ఈరోజు వ్యాపారానికి సంబంధించిన లేటెస్ట్ న్యూస్ తెలుసుకుందాం. ముఖ్యంగా ఇది పెరట్ కోళ్ళ పెంపకానికి సంబంధించింది. అయితే ఈ యొక్క పెరట్ కోళ్ళ పెంపకానికి శ్రీనిధి ఔత్సాహిక మహిళలకు తక్కువ వడ్డీకే రుణాలు మంజూరు చేయడం జరుగుతుంది. దానికి సంబంధించిన విషయాలు మనం వివరంగా తెలుసుకుందాం. ముఖ్యంగా ఈ రోజుల్లో పెరట్ కోళ్ళ పెంపకం కూడా ఒక వ్యాపారంగా మారడం జరిగింది. అయితే దీని ద్వారా అనేక మంది ప్రత్యక్షంగా మరియు పరోక్షంగా ఉపాధిని అయితే పొందడం జరుగుతుంది. మహిళలు మరియు వారి కుటుంబ సభ్యులు ఇంటి పనులు చేసుకుంటూనే ఈ యొక్క పెరట్ కోళ్ళ పెంపకాన్ని ఉపాధి మార్గంగా మలుచుకోవడానికి అవకాశం ఉందని, అయితే ఈ నేపథ్యంలో మహిళలను ఈ రంగంలో మరింతగా ప్రోత్సహించాలనే ఉద్దేశంతో శ్రీనిధి సంస్థ పెద్ద ఎత్తున రుణాలను అందజేస్తున్నది. అయితే 2020-21లో 10,000 యూనిట్ల పెరట్ కోళ్ళ పెంపకానికి 150 మదర్ యూనిట్లకు రుణాలు ఇచ్చిందని, అయితే 2021-22లో 15,000 పెరట్ యూనిట్ల పెంపకానికి 300 మదర్ యూనిట్లకు రుణాలు లక్ష్యంగా పెట్టుకొని ముందుకెళ్తున్నదని, అయితే 11.5% వడ్డీకి రుణాలు ఇస్తూ శ్రీనిధి సంస్థ పెరట్ కోళ్ళ పెంపకాన్ని ప్రోత్సహిస్తున్నదని, అయితే 3 మండలాల్లో మదర్ యూనిట్, అంటే 3 మండలాలకు ఒక మదర్ యూనిట్ చొప్పున కోడి పిల్లలను ముందుగా 4 నుంచి 6 వారాల పాటు మదర్ యూనిట్లో పెంచడం జరుగుతుంది. 3-4 మండలాలకు కలిపి ఒక మదర్ యూనిట్ ఏర్పాటు చేయడానికి శ్రీనిధి రుణం ఇస్తున్నదని, 2,000 కోడి పిల్లల మదర్ యూనిట్ కోసం అవసరమైన పెట్టుబడి 3 లక్షల వరకు రుణం పొందొచ్చని, యూనిట్ నెలకొల్పిన తర్వాత 2 నెలల నుంచి నెలకు 6,400 చొప్పున 5 ఏళ్ల పాటు చెల్లించే వెసులుబాటు ఉంటుందని, కోళ్లను ఇతర గ్రామాలకు రవాణా చేయడానికి కొనుగోలు చేసిన గుడ్లు మరియు కోళ్లను గ్రామాల నుంచి తరలించడానికి అవసరమైన వాహనాలను కొనుగోలుకు కూడా రుణం అందజేస్తారని, కేంద్రాల ఏర్పాటుకు ముందుకొచ్చే వారికి శిక్షణ కూడా ఇస్తారని, ఈ ఏడాది రాష్ట్ర వ్యాప్తంగా 300 మదర్ యూనిట్లకు రుణం అందించాలని శ్రీనిధి సంస్థ లక్ష్యంగా నిర్ణయించుకున్నదని, అయితే 50 కోళ్లకు 12,500, అంటే ఈ ఏడాది 12,000 యూనిట్లకు రుణాలను అందించాలని శ్రీనిధి లక్ష్యంగా పెట్టుకున్నదని, ముఖ్యంగా 50 కోళ్ళ పెంపకానికి 12,500, 100 కోళ్ళ పెంపకానికి 22,000 రుణంగా అందిస్తుందని, యూనిట్ స్థాపించిన 2 నెలల తర్వాత రుణాన్ని చెల్లించడం ప్రారంభించాలని, అయితే 2 సంవత్సరాల్లో రుణాన్ని తిరిగి చెల్లించవచ్చని, ఏడాదికి 150 గుడ్లు పెట్టడంతో ఆదాయం ఉంటుందని, నెలకు 50 కోళ్లకు 712, 100 కోళ్లకు 1,849 రూపాయల ఆదాయం వస్తుందని అంచనా వేయడం అయితే జరిగింది. అయితే పెరట్ కోళ్ళ పెంపకంలో నిజామాబాద్ జిల్లాలో 3,817, యాదాద్రి భువనగిరి జిల్లాలో 1935, కామారెడ్డి జిల్లాలో 1904, జనగామలో 406, వరంగల్ అర్బన్లో 318 యూనిట్లకు ఈ యొక్క శ్రీనిధి సంస్థ రుణాలను అందించిందని తెలియజేయడం జరిగింది. ఇది ఫ్రెండ్స్, ఔత్సాహిక మహిళలకు ఉపాధి పొందేందుకు తక్కువ వడ్డీకే శ్రీనిధి సంస్థ రుణాలను మంజూరు చేస్తుందని తెలియజేయడం జరిగింది. ఇది ఫ్రెండ్స్, మనకు ఇంటి వద్దనే ఉండి వ్యాపారం చేసుకోవడానికి ఇది ఒక మార్గం అని శ్రీనిధి సంస్థ తెలియజేయడం జరిగింది. ఓకే.